ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណលោកនាងមានស្ដាប់ជាទីគោរពប្រាប់បានពេលនេះខ្មែរអ្នកជាគឺខ្មែរដែលមិនមែនជាកញ្ចេះយួនហើយប្រឆាំងពេញទីនឹងកញ្ចេះយួនដូចជាគ្មានបកជាតំណាងហើយបើសិនជាលោកអ្នកសម្រេចចិត្តថានឹងចូលរួមការបោះឆ្នោតនៅខែកក្កដាឆ្នាំ2018ខាងមុខនេះបាទទាំងនេះព្រោះអាយៈភ្នែកទោលវាបានកាត់ផ្ដាច់ប្រលឹងគណបកសង្គ្រោះជាតិដាច់ភឹងខ្ញុំមិនជឿថាអាខ្វាងវានឹងព្រមឲ្យគណបកសង្គ្រោះជាតិរស់ឡើងវិញមិនថាសហគមន៍អន្តរជាតិគេនឹងច្របាច់ក៏វាតើតលៀនអណ្ដាតថ្លែប៉ុណ្ណាក៏ដោយដូច្នេះគណបកសង្គ្រោះជាតិគឺអវសានហើយបាទបើចង់ឲ្យសង្គ្រោះជាតិរស់ឡើងវិញត្រូវតែបដូររដ្ឋាភិបាលនៅភ្នំពេញបើធ្វើតាមបញ្ញត្តិអន្តរជាតិការផ្លាស់ប្ដូរត្រូវតែកើតឡើងតាមរយៈការបោះឆ្នោតតែបើតាមរយៈការបោះឆ្នោតគណបកសង្គ្រោះជាតិមិនអាចចូលរួមបោះឆ្នោតបានទេព្រោះត្រូវវារំលាយទៅហើយបើអ៊ីចឹងគណបកសង្គ្រោះជាតិត្រូវតែប្រើហិង្សាបាទតើធ្វើបានទេលោកអ្នកនាងចាំបាច់ត្រូវតែសួរពួកមេមេគណបកសង្គ្រោះជាតិយ៉ាងណាក៏ដោយខ្ញុំមិនជឿថាសង្គ្រោះជាតិនឹងហ៊ានធ្វើការតស៊ូក្នុងស្ថានភាពបច្ចុប្បន្នដូច្នេះនោះទេកាលពីឆ្នាំ2013-2014មានខ្មែរមួយចំហៀងនគរគេគាំទ្រពីក្រៅផងនៅតែមិនហ៊ានប្រើហិង្សាសត្វថ្ងៃនៅក្នុងស្រុកទាំងមេមេសង្គ្រោះជាតិទាំងអ្នកគាំទ្ររួញបាទរួញទៅឆ្កឹះមិនចេញទៅហើយណាឡើយនឹងក្លាហានហ៊ានងើបឡើងតស៊ូសរុបសេចក្តីមកគឺគណបកសង្គ្រោះជាតិដោយដែលយើងស្គាល់នឹងគឺចាប់អេវ៉ាំងសល់តែធៀតទៅហើយបាទតែយើងនៅនាំគ្នាគាំទ្រសង្គ្រោះជាតិដើម្បីអ្វីទៀតនេះមិនមែនខ្ញុំចាក់រុកឲ្យបងប្អូនខ្មែរចោះចាញ់ឬអ្វីនោះទេខ្ញុំគ្រាន់តែចង់បង្ហាញការពិតដែលយើងកំពុងតែប្រឈមសន្មតថាសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបគេគ្រប់គ្រងគណបក្សសង្គ្រោះជាតិដែលប្រធានសប្តាហ៍ថ្ងៃនៅក្នុងគុកត្រពាំងផ្លុងដែលតុលាការអាយ៉ងរបស់អាខ្វាងកំពុងតែរកគ្រប់មធ្យោបាយដើម្បីកាត់ទោសពីបទក្បត់ជាតិឲ្យខាងតែបាននោះព្រោះពួកវាបានបញ្ជូនមនុស្សវាឲ្យទៅអន្ទងចិត្តបងប្អូនពលករខ្មែរនៅស្រុកសៀមនៅកូរ៉េខាងត្បូងហើយក៏កោះហៅរបងមុំសណងដូជាលើកទី3ទៅហើយហើយមកធ្វើជាសាកសីបំភ្លឺនៅមុខតុលាការអំពីករណីក្បត់ជាតិរបស់លោកកឹមសុខាបាទសន្មតថាសហគមន៍អន្តរជាតិគេគាំទ្រខាងគណបក្សសង្គ្រោះជាតិដែលនៅសេសសល់គេក៏មិនអាចផ្ដល់អាវុធយុទ្ធភកឲ្យខាងគណបក្សសង្គ្រោះជាតិដើម្បីឲ្យធ្វើការតស៊ូផ្ដួលរំលំអាខ្វាងនោះបានទេបាទរឿងបែបនេះវាទៅមិនរួចបាទខាងគណបក្សសង្គ្រោះជាតិក៏មិនមានតបទីញឬអ្នកក្លាហានចង់ធ្វើការតស៊ូនោះទៅទៀតយ៉ាងខ្លាំងបំផុតសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបក៏នឹងដាក់តនកម្មសេដ្ឋកិច្ចទៅលើកម្ពុជាដោយតែបានគម្រាមថានឹងធ្វើពេលនេះនៅពុំទាន់ធ្វើនៅឡើយទេអាចនឹងអនុវត្តរឿងបដិសេធទិដ្ឋាការមិនឲ្យមេដឹកនាំធំធំចូលទៅចន់ដីអាមេរិកឬអឺរ៉ុបអាចនឹងមានការបង្ករូបអូសទ្រព្យសម្បត្តិដោយដែលលោកដូណាល់ត្រាំបានចុះហត្ថលេខាទៅហើយទៅលើច្បាប់ Magnitsky សកល The Global Magnitsky Act គឺលោកបានចេញច្បាប់បាទចេញក្រឹតបញ្ជាឲ្យរឹបអូសទ្រព្យសម្បត្តិរបស់បុគ្គលឬអង្គភាពដែលរំលោភសិទ្ធិមនុស្សនិងប្រព្រឹត្តអំពើពុករលួយតែក៏ធ្វើបានតែទៅលើទ្រព្យសម្បត្តិដែលពួកមនុស្សអាក្រក់ក្នុងនិងក្រៅរដ្ឋាភិបាលបានយកទៅតម្កល់នៅសហរដ្ឋអាមេរិកឬអឺរ៉ុបទៅប៉ុណ្ណោះអាខ្វាងវាប្រកាសហើយថាវាមិនឈឺក្បាលរឿងកាត់ផ្ដាច់ជំនួយរឿងដកហូតទិដ្ឋាការឬក៏រឿងបង្កឬរឹបអូសទ្រព្យសម្បត្តិក្នុងធនាគារបរទេសនោះឡើយវាថែមទាំងផ្កើនឲ្យធ្វើទៀតផង
ตัวจีขนมเจ็ดเวียเพย์ปรุยปีเรื่องอ่อนนี้ก็ได้จ่อการสำเร็จเจ็ดกัดจำนวยกัมโตรดอลโกโจบอคือคณะกรรมการเจียรเรียบจำการบอชนาวดาวอิสระอเมริกหนึ่งสหภาพยุโรปก็หาดูจะเขียนประสิทธิภาพเอาไว้ได้เพราะถ้าจันจังไรเว็บบันเจนมุกมาช่วยเลิกสู้กิจการบอโกโจบอปิงตี เอาแต่แบบนึงตาคางกระดาษปะสังกรูชีดดาวกับหมดกระบาลตาหายนุ้งอาจเฟอร์ไว้บ้านมายางเตียดเราคายกลมแผะขางมุกนี่ก็หนึ่งเมียนกาบอชนาวมุยเตียดดาวโลกอุมฮะบันเอาชมว่าถ้ากาบอชนาวมุยดาวเก็บพลิก forgotten election บาดย่อมสมานุญาตเลิกโยกอัฐบทนี้ระบอโลกบองอุมฮะหมอกอ่านจูนโลกในเนียงสดับโดยต่อเติมบ้าง ปัจจุบันนี้เตียงธนาชีตเตียงอันตรายชีตเกณฑ์นำเครียดกึศนึ่งบารมแต่ปีกาบอชนาวสกอลคายกะกระดาษนำปีปันดับพรมใบแต่โดยเชียเกณฑ์นำเครียดบ่มพลิกหรือก็บรรดาคล้วนอาจวนปลายกาแจแต่บอชมเฮียนตุมุกเป็นพร้อมตุบตัวอาซอลฮุนไซน์บานกำติปะสงกรเชียดบานโดยบ่มน้องตั้งปีเลอดอลกราม เวพลอนอาสนะแต่งสมาชิกสภาแต่งสมาชิกกรมประชาคุมสังกัดยกตัวใจคเนียร์เวียงปะดับประหลัดขมายเชียงใบเลนเนี่ยกิเพิ่มระอามตุกปัญหาสมาชิกสภาเมื่อเหลือเมนตันสไดโซมานุญาตเลิกยกแต่กรณีสมาชิกกรมประชาคุมสังกัดมาพิจารณาสั้นไม่บานใจอีจังการบอชนาสกอลชนำปีปันดับใบ อาซอลฮุนซานจังระบบข่าวแต่เฉพาะบานกรมาหมอกบางเกลือมาดาวปลาอัตเตตองหายสังคมทาโรคใจจุ่มเนี่ยหมอกเวงเปลือกกล่าวแต่อากุซอลอาซอลบันจังตะตึกสลาบของกาบอชนาวเชื้อเรื้อสมาชิกกรมประชาคุมสังกัดชนะปีปันดับพรมปีระบบแตงกรมาไทม์ตัวตีดเถื่อไออาซอลแช่กันตุย โลดเจแตงโนโนโกอาซอลดาวจิจวนกอมมินิปรายกาโยชบานะถ้าการนารบอดสมาวจึงกระปีกราวมหายบราเจก็นังจิกะเจียมินรวยก็มินิรุมลุ่มอำนาจกันดาลบานคือโดยสากะสิกอหนึ่งกรรมกอขนองในทาโยกจวนนบัดหุมปฏิกรง ก็ปัตตาสถานกาบานปลายปลุลอาโซลบรรจุดับอำนาจขนองครองมดองอันเตะบายเจ็ดเตะก่อเองจนนบัตเตหุมปัดอาโซลเอาทับดังหามวิ่งมาดองเจหายบังคำเอาจนนี้เต้าดันดามยกจนนบัตหมกวิ่งเอาเต้าแต่บานตัวดาวดำไลน้าก็ดาวจอ มันดาวตรำนี้ขยมกรันตายโซมบองโอนรวมชิมกระเลกเมือกาบอชนาวมุยดาลมินลือเกอันเย่คือกาบอชนาวเจอเรพฤษภีนกขากรมแพะปีปันดับประบายข้างมุกนี้อาซอลบานพลันอาสนะกรมประชาคุมสังกัดปีปะสังกรเชียดบานอหายดยชนะสมาชิกพฤษภีดัชเชงมาปีกาบอชนาวอะสกอล นึ่งเต้าบ้านเต้าคางกระนาปะประชีจนยุนบังกาสเตอร์ตาตั้งสรงเกอาคิดถ้าพฤษภีกรันตะจีองกาประทับตรามินเมียนอำนาจทมดมเต้จะกาเป็ดบรรตาจะมวยหนึ่งยุนหนึ่งกันเจียเวียตัวมวยจังอามมวยจุ่มเฮียนมวยแม่มวยกิโลแม่เวียก็โรเมนสันซัมจินิกดัมเบชพอตตีดาวรบเวียคือยกตั้งสรง ตาปะสังกรเชียดยอลอย่างนาได้หายหนึ่งเฟออย่างนาได้จำพวกเรื่องนี้อุมหะไงมาเพย์ปรำปีทนูปีปันดับปรำปีมาสมอกุลระบองอุมหะยอมเดาตายเหมือนยอลถ้าอาควางเวียนเอาจำบัดเลยหลักเข้าเหมือนเช่าเพลย์ผิวโลกทั่วเอาไว้ขนงกาจองมองหายถ้าเวียก็รูปฉบับรัฐธรรมนุญ ถ้าเวียเจเนะประเจียธิปไตยโดยชนะเตรเมียนกาบอชนาวให้กาบอชนาวตรตาสไรหนึ่งยุติทว่ากรันแต่ถ้าสไรหนึ่งยุติทว่าตามวิธีรบเวียคือสไรสำหรับเวีย
vì chẳng phơ dạng ná có bàn, hãy dứt tự thua chung bố vía, cứ trâu tại ai vì chân nhạc rõ hốt bà. Ở lúc này nên mình sạp cho tì cổ bà bán. Một nít khiêm bàn lưu làng thà, cả nạp bà xong cổ chia tay xmân tà hỡi, ế văng tà hỡi. Tương ní, bố, ạc khoáng vì có sân nha gia, thà vía, nâng chốp nì dê, bì cả nạp bà xong cổ chia, hãy có thập bàn đo dụ bòl ai nẹ cầm trô cơ nạp bà xong cổ chết nâng mần trây xe xấu bì mở rối đập rầm bây nẹ đào bàn trô vì hàm mình ai thôi sẽ cầm một phiếp nè dụ bái ở dụ bêl bàm xin nằm nướng tớ bằng cách cơ nạp bà thầm ấy tớ bà xin chế chân cho ruông cả bà xin áo nè xin nằm bì bánh đập rầm bây khẳng mũ nè bà con nà khang mê mê cơ nạp bà xong cổ chết kì bàn bà lê xài ถัวอ้อยอาขวางกระเนียงกระยางจะเล่าเต่าโต่งขึ้งในเย่อย่างซอกก็กระทะมันบังการให้เต่ามันเมนมุกโดยไม้อันด้วยอันกระนั้นแต่สนาคมนิดติดตาบัดขนมที่แย่เปลือกกลายกลายวันนี้หาขวางเวียฉับจะเล่าขึ้งครั้งนะหรือถ้าเนี่ยเราจิตคางเวียกินน้ำเหนือคลาดเรียงเรียงคลุ้น เพราะมันดังถักเมาโจลเปลนาหนึ่งเตาเวียบัญชีเอาบัญเอาโยตบัญเจ้าได้เปลนาโนเต้โดยเดวีบันบัญชีเอาโกนเวียตบบัญขมุยประสาเวียชมัวไทยผานีเมใส่เวียนโจลมันปีไข่เนี่ยฉลองไข่บะสนาเฮ้ยเวียรึงตัวตึงมันโปร่ง มันได้เอาจับแต่หนุบ้านบ่ากระนั้นป้าส่งครัวเชียดเต้ารุมเรียจาวเจียเปล่ากาตาหายแต่ยืงแนวกำโตรกระนั้นป้าส่งครัวเชียดดำไปไว้การบ่าบอชนาวเล่นบ้านตาหายเมียนแต่เฟอร์กาต่อสู้รุมดอกประเทศนี่คือเจียเปล่าเจนแต่มุ่ยดาวนอสอลยืงมันอาจส่งคึมเอาสหกุมอันตรายจิต กิมอกต่อสู้ประชังผู้อาขวางจุมนุ๊กขมายเยือนุเต้กาบิสไงประความมันสลเมงอาสมดักกระลาเผาเคงดาวบันเตาแต่งตั้งเอาเจียประเทียนกรมกางเงี้ยเฟอร์วิสาธนากรรมรัฐมนุนบานประกาศทาเวียนึงบรรโจลวิสาธนากรรมมุ่ยข้อดาวหนึ่งห้ามมินอยขมายมือรูปนะ เฟอร์เอาไว้ตั้งอ้อดับปะเปิลดับพอประหยัดประเทศชีตเมนทาเนี่ยนู่นเอาขนมสต๊อกหรืออันนี้สมมติหนูไล่ดาวิเวบานเลิกยกกรณ์ในระบบเนี่ยเนียงกรรมโนวิเชียโกนใส่ระบบหลกกรรมสุขามักเฟอร์ชีอติฮอร์อายะมุกเมาดาวต์เฟอร์ชีอธิปไตยเกิดประชุมประจำชนะมรัวกระทรวงเรียบจำแผ่นดินนกรูปนิยกรรมหนึ่งสำนองจุมนัว สเพียเยะจุมนัวอาเยะพเนตูลแต่ลือทากำปุ้งตะลับสเตสมาร์ได้หายชื่อแบดงที่พองว่าสมัยงบมือจมเฮียงคลุ้นมัดเวียในเยลลลพองตะเจ้าว่าเราแต่เธอโตเวียคลั่งอารมณ์ในเนียงเมนสนาบจะตีกรุบระบาดไงนี้ชาวบ้านจะตัวสมบทใบฉบับ คือเมนสตาบันเซมาอาศัยทานทำไมดามิเอนโดยต่อเติมประมาณปอนไบโรยไซส์บุนอักส์บริดจ์คอร์ดอักส์บริดจ์เซยูเอ็กซ์บีอาร์ไอดีจีอีไฮคอร์ดกับซีทีเดลสปริงฟิลด์เวอร์จิเนียทเวนตี้ทูวันฟิฟตี้วันบาทสมบัติมุ่ยบานตัวปีประคุณเมจ้าองบุญซึมนวัดขมาบรูคลีนรัดนิวยอร์ก น้องสมบัติมีนกำนับหนึ่งเพียเซตบุญตุมปัวบาดยำสมเลิกโยกำนับสไดปีสำอางระบบมนุษย์เมาอ่านจูโลในเนสดาบตัวเจ้าแต่เมียนสกเดย์โดยต่อตอนนี้บ่าเนเจ้อ่างวิเชียจนปีเลียอ่างกำลังเสถัยอ่างถนนแนงเนจจำบังอ่างอภุดเนบัวอ่างเซลาโกมหังซาอ่างสนายมุด เนี่ยกันศาสนาพุทธอ่างผลกรรมอักรอโลเตียรออ่างตะยุมเนี่ยเทอนุมพายมอ่างสกอเชอร์คลัยเจียงอ่างต้อจนไกรกรออ่างสมตีน
สกสงบแกอังฉบับเปลจากับแกอังจัดเฮียนชลองสตึงอังตูกเปียนจนสามียนจนสามานอังบนสะเนรีอังสวามีมนุษย์กาดกระไดอังตึกพระเมียนทวีอังสาวจะมนุษย์ในคว้าอังจำนำเนปรายอังกุมปีเมเทวีอังฉบับจำฮาราอังไข่ฉน้ำปุโรบัมอังดนตรี เพราะตึกอังเนวีประสริยาอังเดสไมประเจียเรียประสริยไตอังสัตเชียประมกอักกีอังกำเดาเจ้าคู่เขาอังจับกุกจนขมายได้พดตุกพระอังสัตเชียตีปึงบาดสมอประกุลมาจ้าอึงบุญซิมอย่างเจริญเจริญว่าดาบานพยาอัตบัตเจริญมาเอาเข็มประการนะ เข้มกันนาหนึ่งตุกปล่าเปิลนาเติลกุมนิดกิดเหมือนเจงมันเมียนเอาไว้โยกมาปีนี้ปีโน่บ่าสมบัติปีบานตัวปีโลกเพ่งอ่างนกกรงโหลรัดมาซาชูเซตต์นงสามสมบัติก็เมียนใช้ดำไหลบุญรวยดอลลาร์พิจมอกพองสมบัติดาสเซได้อสอขหมายตัวอสอสะอาดขย่องกวยอ่านเมียนสกเดย์ดิชไนบ่า โลกสวิตจิตีกรุบรับอ่านเจ็บกวลเข็มยลเคินท่าตึกได้บริองโกจีดเมียตุภูมิขวายอาทัดนกงวงตาตุติดบ้านลุตราตายปวดขวายเยิ้งเนาตัดถ่ายต้อมเลือกสตุยประลึงปรางประสาทองโกรบอกรุ่นดำไมยังประลึงในตึกได้บริองโกอรวหลังวิ่งเมียตาเยิ้งเต้ากากลบดกลทิดาดำเมียนจัดสมอตรังจมวยโลกหนึ่งเมียนเต็บก็ซอลเมียนจุ่มเนียงบ่มนั้นสมัติเพียบครุบไนท์ ฝึกการรวมคณีจะกรมอย่างเวียงเว่ยครั้งนู้นคือเมียนวิชุขมายปิภพโลกพองได้เพราะทาเกริยาบานสดับหนึ่งบานอ่านดอกจราในปรัดขมายอาจกัดบ่องเนาสกเดย์สงสัยเจียนายบ้านอาจตุ่มเลี้ยเนาอาจกบบังพ้องต่างปวงบ้าน กิจคำปรังไพรวิชุขมายปิภพโลกนำใบสไวน์โรกาปิดดอกเจเลชบาลล้วจูนดอลปรัตเนสดับปิเซคือสราวจิ้วสไวน์โรกมูลหายตะไวคลาดับบานหนึ่งกุมปุงแต่ริงจานประเทศเชียดเมตุภูมิขมายเอาทะเลจอดดอนดาบอย่างทนโง่แบบนี้ก็ทัดนอชงายปีกาสำหรับพอลดอลกูดาวนอลายได้โปลคือวัตถุบำนองในวิชุนี้ ทัดนชง่ายปีกาสมรัยตืดเดาแต่ครวนจ่องบานประสันใบยืงโรคบกปะหายต่างหลายหรือโรคแกะสัญญาในจุงือกรุกกายอาสันระบอเมดายืงมันเคยเจ้าชบาเตนุกาสร้างสร้างสงครามเมดายืงก็เหม็นบานสะสุดได้ได้ให้ดิฉันนะบานเจียปู้ยืงขยมดามีนเรียนเนียมโดยขังกล่าวจะรวมช่วยอุปถัมภ์ กัมโตรวิชุขมายปิพุโลกโดยสมสมะมุยรอมร้อยหนึ่งเพริเยสามวิชุมร้อยดอลลาร์โลกสวิตห้าสับดอลลาร์ปีปรุมริชาร์ดหนึ่งเพริเยเซียวิชุมร้อยดอลลาร์โลกสวิตมาไพ่ดอลลาร์ใบขย่อมเพียงอังวิชุมร้อยดอลลาร์โลกสวิตสามสับดอลลาร์บวกสรบต่างอ้อ อ่านบุญรอยดอลลาร์น้องอากาบนชบสมราจูชนำสกอลทไมนี้ยังขยมสมบูงสวงดอลเปรียตังอ้อเอาเยียงเจ้ามาสันทัดประสิทธิประปรุมบกกลึกวิชุขมายปิภพโลกตังอ้อโลกประเทียนสวิตหนึ่งกรมกุศลโปร่งแต่งปวดรัดขมายสมอตรังหนึ่งเมียดายเยิ้งตังอ้อนอสเรลอมกลอนสกภิบรึงปังมามูล ปัญญาพลือทลาเฉลี่ยวไวดำใบแคดคอมปรังไพรประกอบโดยสกไดอัดทนเพียยิ้มริงจานวิชุนี่เอาสมรัดพอลซ้ำตามบ่มน้องของเปลือกฉับๆของหมุกโดยสมอสมะบ่มพดเพียงอ่านบาสมอกุลอย่างเตรียวเจ้าโลกเพียงอ่างบานเสเซธาวัตถุบ่มน้องในวิชุขมายปิภพโลกทัดเหนือช่ายปิกาสมรัดตืดเดาแต่ครุ่นจ่องบาน ประสันใบยืงโรคบุปผาหิตหรือโรคแกะสัญญาในจุงงือกรุกกาดอสันระบอเมดายืงเหมือนเคยเจ้าชบาเตนุ
การสร้อยสร้างสังเคราะห์เมียด่าเยิ้งก็มินบานสะสิทธ์ผ่องได้บางยมส้มจุ่มเต้าหนึ่งจุ่มโฮนี่บ่าเพราะยมก็โดยอ้อโลกเนี่ยบองโพนขมายแต่ตามด้านสถานกาสกขมายเยิ้งเมาเรียเปรย์จานฉน้ำหายสดตายดังสกอลโรคกระสิญญาในจุ่มงื้อระบาดเมียด่ากัมพูชีเยิ้งจังอลมกตัวเมโรคอย่างไรแล้วไงหลังสักมัดสักกออะไรหายหายยืงก็ดังเตี๋ยถาเอาไว้ตื้อเจ็ดน้ำสำหรับบ่งกราบอย่างนี้นี่ปัญหาเวนตรังขมิ้นกรูเปตช่วยซ้ำน้ำนี่หายขมิ้นกีเลียนอุปถาช่วยบ่มป้อนช่วยจะช่วยเลียบน้ำนี่ดังไว้สำหรับเมโรคสำหรับอาแต่สุขมาปราณจงไรแต่กำปองแต่คำก็เก้ประพันคู่ระบบเมดากัมพูชีแต่ปนอกบางยมในเย่โดยมันบานในเย่คือดำใบบำบัดผลลือใจจังสเตอร์ควาพเนกหรือมวยยืงโรคอวัยมักโครพเนกกาเปียพเนกหรือมวยยืงเวียกำติกประพบในผลลือใจจังโน่ยมกระไดโลกในเนียงเนสดาเพียจานกระไดดังปีเรื่องนี้แต่ก็บานแต่ในเย่ปะเนาะยังโรคเนี่ยเดาออกอายคลาหานหนึ่งเมียนสมัติพีบเมาจับดามอนุวัตแผ่นกาปุ่มตันบานเตเขยมเราแต่ชื่อถ่าก่อนยืงกวงบานจูบบานรัวตันเปลบานคืนมุกเนี่ยเมียนบนหรือทำมึกโดยเดาโลกปุ่มสนราโลกโจจัดหาวนุ้งเจียปุ่มขานไล่เพราะเพียบเจเนะเมียนบนเจียธรรมึกเวียเมียนนกนองเจ็ดนองกุมเนตขมายครุบรูปตั้งแต่ปีกุมนาอัดหมาให้ยืงเจียขมายสระลังจิตมินปรัชนาอเมดากัมพูชีเต้าปูอาเดริชานเวียสำลับจำบักเต้าแต่ยืงหิ้นสำลับปูเวียจิมุนกรันตธาหมอกต้นนังเปลนี่อาคว้างได้เจียตัวอังสมรูลกาเล็บสกขมายดอยยุนดอยเจนอาควางได้เจีย facilitator of the annihilation of mother Cambodia เวียนเอาจรงโง่ๆ30ปีชนำมาหายขนองฐานะเจียองเล่าจำนวนหาองเล่าระบบหาเตรื่องมิงอย่างคือยังมันตันเคยเมียนขมายสนายหาเจียดนามันเนี่ยเฮียนเฟื่อปลีกรรมโดยการเฟื่อคิดเวียซะจองถักขมายเจ็ดบนประกันพุทธศาสนาก็เหม็นเมนรัวยังเคยอย่าหายถักขมายสำหรับขมายอย่างเฉาเฉาพอยพอยประดายสำหรับประปอนประปอนสำหรับประดายโกนสำหรับมาได้ก็เมียนอ่อยเคยเมียนอ่อยลื้อจะหยึกหน่อยนี่มันบานในเย้ยปีเวียปีเคียดใบชนำประใบคายมาไปปลายทางไงดูพ้องดาลขมายสกลเนียขนมภูมิแต่มวยจะมวยเนียตายดำใบกับเจ็ดองกาคือพกับเจ็ดยวนดอยมันดังคล้วนเกเฮียนสำหรับขมายคะแนนอย่างเอ็ดเหนื่อยเหนื่อยได้เอ็ดต่อสล็อตเรื่องบนเรื่องบาปไอตัวเสกตุยเต้ทำไมทำไมนี่ดำไปยกเจ็ดอาจมกูดขวางดาวเวลคัวหนึ่งเรื่องจังสังกรเจียดนกไข่กากระดาปีปันดับใบมาดองต่อหายหายนกไข่มิทุนาปีปันดับปรำปีมาดองเตียนปูอาปูลิกิก่อนนำคะแนนกัดกอมันจอลอ้อเก่าสปลายกบาลขมิ้นเปียธาอันเนตเมตตาไว้จังอ้อเคยได้บองปนขมาอาจเพื่อไว้บันครุบอย่างกมโยกเรื่องบนเรื่องบาปเรื่องกันทรงกันเซลใจมาอ้างนุ่งอามุยดาราก็มันขนมคลิปวิดีโอหรือเฟซบุ๊กนึงประกาศนะอาจหนึ่งเหมือนเมนจะขมาเคยมีซอซอขยำสงสัยได้ถ้าเวียคือจะยุ่นบ่าอย่างนั้นก็ดาวขมาสาหาวสาหาวเมียนเหม็นติ๊กเนี่ยที่มาได้พวกนี้นามันเนี่ยมันปลีชีวิตนำกระปุ้งเต่าบ่มตุ้งสำหรับปูอาเมดักนำจงไรคลาเต่ามาได้ก็มันเมียนซอยจังมาไอ้ก็สั้นแต่เพียบในยมคลังมันแหละคิดแต่ปีเรื่องสบายเมียนลุยเมียนกะโจการาโอเคสไรงีโอนบ้องผักสาหายเหนื่อยเงียนถนำเงียนลุงเนียนเนียงครับลือชมว่าราจีฟกันทีคนระบาดในสไลอินเดรากันทีในยุโรปมันไตรสไตรระบาดอินเดียแต่มันรูป
និងជាបត្រីរបស់លោក Jawaharlal Nehru នាយករដ្ឋមន្ត្រីទី1របស់ឥណ្ឌាក្រោយបានឯករាជ្យពីអង់គ្លេសដែរឬទេបាទ Rajiv Gandhi បានបន្តប្រពៃណីជាអ្នកគ្រប់គ្រងប្រទេសឥណ្ឌាដោយឡើងធ្វើជានាយករដ្ឋមន្ត្រីនៅឆ្នាំ1984ក្រោយដល់ម្ដាយរបស់ខ្លួនគឺអ្នកស្រី Indira Gandhi បានត្រូវអង្គរៈពីអ្នករបស់នាងផ្ទាល់បាញ់សម្លាប់ជាការសងសឹករបស់ពួក India Sikh ដែលខឹងទាហាន India ដែលបានវាយប្រហារទៅលើវិហារមាសដ៏ស័ក្តិសិទ្ធិនៅក្រុងអមរិតសរកាលពីឆ្នាំ1984នោះបាននៅឆ្នាំ1991គឺក្រោយដែលលោក Rajiv Gandhi បានធ្វើជានាយករដ្ឋមន្ត្រីពី84រហូតដល់89បាទ5ឆ្នាំរួចហើយក៏មានមេដឹកនាំពីគណៈបកដតីដូចជាសិង្ហដូចជាអដ្ឌវ៉ានីបានឡើងមកធ្វើជានាយករដ្ឋមន្ត្រីជំនួសតែក៏ដួលរលំទៅក៏មានការបោះឆ្នោតឡើងវិញនៅឆ្នាំ1991បាទនៅឆ្នាំនោះលោក Rajiv Gandhi បានធ្វើយុទ្ធនាការស្វែងរកសម្លេងគ្រប់គ្រងមុនការបោះឆ្នោតបាទលោកបានទៅតំបន់ខាងត្បូងរបស់ប្រទេសឥណ្ឌាគឺរដ្ឋតាមិលណាដូហើយពេលហ្នឹងក៏ត្រូវភេរវៈការិនីជនជាតិថ្មិលនៅក្រុងឆេណៃបាទឈ្មោះថានូចូលទៅប្រគល់កម្រងផ្កាស្វាគមន៍រួចហើយក៏បំផ្ទុះខ្សែក្រវ៉ាត់ក្របបែកសម្រាប់ខ្លួនឯងព្រមទាំង Rajiv Gandhiហើយនឹងអ្នកស្រុកបាទនឹងអាជ្ញាធរចូលនៅក្បែរនោះស្លាប់14អ្នកថែមទៀតបាទពួកថ្មិលមានបញ្ហាជាមួយនឹងពួកពុទ្ធសាសនិកជននៅកោះស្រីលង្កាហើយក៏កើតជាសង្គ្រាមស៊ីវិលរ៉ាំរៃរយៈពេលច្រើនឆ្នាំពេលដែល Rajiv Gandhi ជានាយករដ្ឋមន្ត្រីលោកបានបញ្ជូនកងទ័ពរក្សាសន្តិភាពទៅស្រីលង្កាអ្វីបើពួកថ្មិលកាន់សាសនាហិណ្ឌូដោយ Rajiv Gandhi ដែរតែ Gandhi លំអៀងទៅខាងពួកស្រីលង្កាដែលកាន់សាសនាព្រះពុទ្ធធ្វើឲ្យពួកថ្មិលស្អប់លោកហើយគេក៏បានប្រើស្ត្រីក្លាហានរបស់គេឲ្យទៅពលីជីវិតព្រោះ Rajiv បានឲ្យសម្ភាសកាសែតមួយថាបើសិនជាលោកឈ្នះឆ្នោតបានធ្វើជានាយករដ្ឋមន្ត្រីម្ដងទៀតលោកនឹងអនុវត្តនយោបាយបង្ខំឲ្យពួកថ្មិលគឺពួកខ្លាថ្មិលនៅស្រីលង្កាដាក់អាវុធឲ្យអស់បាទតើខ្មែរយើងមានទេនារីខ្លាហានដែលអាចធ្វើបែបនឹងបានដោយអ្នកស្រីថានូគឺហ៊ានស្លាប់ខ្លួនដើម្បីសម្លាប់ពួកអាក្បត់ជាតិបត់សាសខ្មែរឲ្យបានម៉ាក់មួយទៅនោះបាទទាំងប្រុសទាំងស្រីគួរតែហ៊ានបាទកុំខ្លាចពេកឥឡូវយើងទៅច្បាំងជាមួយវាក៏មិនបានទៅបោះឆ្នោតក៏មិនបានដូច្នេះមានតែផ្លូវមួយនឹងទេលោកអ្នកនាងបើលោកអ្នកនាងមិនធ្វើអ្វីទេក៏គ្មានអ្នកណាគេអាចជួយអ្វីយើងបានឡើយអរលោកអ្នកនាងជាទីមេត្រីសម្បត្តិទី3ដែលខ្ញុំបានទទួលគឺបានទទួលពីលោកគឹមច័ន្ទវងដែលលោកបានផ្ញើប្រាក់120ដុល្លារមកជួយគ្រប់គ្រងវិទ្យុខ្មែរពិភពលោកបាទខ្ញុំសូមអរគុណលោកគឹមច័ន្ទវងដែលជួយគ្រប់គ្រងការផ្សព្វផ្សាយរបស់វិទ្យុយើងយ៉ាងសកម្មបាទអរលោកនេនជាទីមេត្រីខ្ញុំឮតែគេស្រង់សម្ដីរបស់ឧត្តមសេនីយ៍ចិនឈ្មោះស៊ុនស៊ូដែលជាកំពូលអ្នកយុទ្ធសាស្ត្រសង្គ្រាមរបស់ចិនតាំងពី500ឆ្នាំមុនគ្រិស្តសករាជមកម្លេះលោកព្រំសុនារាលោកតែងតែយកភាសិតរបស់ស៊ុនស៊ូមកសូត្រឲ្យខ្ញុំស្ដាប់លោកថាមេដឹកនាំយោធាអាមេរិកគេក៏នាំគ្នាសិក្សាពីក្បួនពិជ័យសង្គ្រាមរបស់ស៊ុនស៊ូយ៉ាងយកចិត្តទុកដាក់ណាស់ដែរព្រោះពាក្យប្រៀនប្រដៅរបស់លោកតាំងពីជាង2500ឆ្នាំមកហើយនៅអាចយកមកអនុវត្តក្នុងសង្គ្រាមសប្តាហ៍នេះបានឡើយស៊ុនស៊ូបាននិយាយនៅកន្លែងណាមួយនោះថាសិល្បៈនៃការធ្វើសង្គ្រាមគឺការបំផិនភ្នែកបើយើងខ្លាំង
dương trâu phơ ai sợ trâu khơi thả dương sao ý. Mà dương sao ý, dương trâu phơ ai sợ trâu khơi thả dương khăn. Bạn chỉ muốn phía sách ở bó xuân dư thay nế, chẳng có xôn bình chọc bình nô. Tại bản này cho bà chẳng khai cáo chụp nế tiết.